폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유 시소탕은 폐섬유화 진행 속도를 지연시키면서 진행 멈춤을 목표로 하기에 호흡곤란으로 사망에 이르지 않으시도록 도와드립니다. 폐섬유증은 폐암보다도 위험하다고 알려진 질환입니다. 특히 원인을 알 수 없는 특발성 폐섬유증은 무증상으로 진단받을 경우에는 5년 생존율이 40%, 호흡곤란으로 진단받을 경우에는 3년 생존율이 50%에 지나지 않을 정도로 사망률이 높은 질환입니다. 특발성 폐섬유증은 다옥주제약회사의 항섬유화제인 피르페니돈과 닌텐단이 복용해도 많은 부작용을 동반하면서도 폐섬유화 진행 속도를 25에서 50% 지연시킬 수밖에 없는 상황입니다. 즉, 한 번 발생한 폐섬유증은 비록 항섬유화제의 처치에 지연될지언정 계속 진행될 수밖에 없으며 최종적으로 호흡곤란으로 사망에 이르게 된다라는 것이 사실입니다. 만약 다옥주제약회사의 노력에도 불구하고 폐섬유증으로 고통받고 계시다면 폐섬유 시소탕에 도움을 청하십시오. 폐섬유 시소탕의 복용으로 폐간질의 섬유화 진행 속도를 지연시킬 뿐만 아니라 진행 멈춤을 목표로 하면서 근원적인 치료를 보완함으로써 하루하루 더 건강하게 오래 사실 수 있도록 도와드립니다. 즉, 폐섬유 시소탕은 폐섬유화로 인한 호흡곤란으로 사망에 이르지 않으시도록 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.